ปลาหมัก หมักใส่ ครับ ตู้ไว้ ย่างได้เลยครับ เพิ่นหมักไว้ ปลาหลายมื้อแล้ว คันบ่หมักซี้นมันก็โพเพ เน่า ปิ้งจักสองสามตัวก็พอเนาะพี่น้อง กินสามคนหนึ่ง กินในครัวเรือนหนึ่ง ส่ำนี้แหละพอ หัวมันนี่มันบ่ใคร่ได้กินดอก ปลากดนี่กินหม่องกินหน่อยๆ แต่ว่าขายแพงๆ นั่น มาแล้ว ถามแซ่บแล้ว มาแล้วครับ นกเขา นกเขามาขอกินข้าว คนถ่ากินสับลาบอยู่ อันนั้นบักนกพิราบ เออ บัก สวัสดีค่ะ ยายรวยพาจวด ช่องมิวสิกแชนแนล มื้อนี้สิพามาเฮ็ดเมนูปิ้งปลากดว่าซั่นพี่น้อง เข้ามาเบิ่งแล้วกดไลค์กดแชร์กดติดตามซับสไครบ์ให้นำเด้อค่ะเด้อ เพื่อเป็นกำลังใจคนเฮ็ดคลิปเด้อ มาเบิ่งง่ายๆ เมนูง่ายๆ พี่น้อง ปลากดครับ ปรากฏว่า ปรากฏว่าเป็นพ่อของปลากระแงง แล้ว นี่ครับ โอ้ ปิ้งปลากดนี่ คันมีผักกระโดนนี่คักเลยครับ กับแจ่วบอง เออ โอ้ย นกน้อยมันมากินข้าวแล้ว ใส่ ฝุ่นบินตีกัน กินกับผักกระโดน กินอยู่ข้างสาเนาะ เออ ตัวใดมานี่จั่งค่อยได้กิน แต่ว่ามันบ่มาดอกช่วงนี้ กำลังถ่ายทำอยู่ มันบ่ฮู้ดอก เออ สิมามันก็มาคือเก่า เอาขี้เถ้าใส่ก่อน ไฟมันแฮงโพด เพิ่นแต่งเตาก่อนครับ แต่งเตาขี้เถ้ากบ โอ้ย ไงกบ ไงกบ เอ้ย ถอยก่อน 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 ถอยกล้อง ตากล้อง ไฟมันแฮงโพด โพดอะ โพดอะ โอ้ย เถ้า ไงทวนๆ เลย ปลากดใส่ ปลากด เออ ปลากด จักตัว ปลากระแงงว่า จักตัว ปิ้งประมาณสามตัว ปิ้งหัวมันให้แมวก่อน โอ้ คนจะกินได้ตัว คนบ่ต้องกินดอก ว้าย ให้แมวจรจัดนี่ตัวมัน หัวมันก็มีซี้นอยู่ตัวนั้น มี แนวตัดเครื่องเนาะ เออ ตัดตัวมันตัวใหญ่ตัวยาวเนาะ ใส่กล่องบ่หลวมเนาะ เอามา เอาหัวมันก่อน มันมีซี้นเล็มอยู่ อ๋อ อันนี้หมักแล้ว บ่หมักบ่ได้แล้ว ใส่ตู้ไว้หลายมื้อแล้ว ว่าอยู่ว่า แต่มื้อไปตลาดพุ้น ย่างได้เลยครับ เพิ่นหมักไว้ ปลาหลายมื้อแล้ว คันบ่หมักซี้นมันก็โพเพ เน่า ปิ้งจักสองสามตัวก็พอเนาะพี่น้อง กินสามคนหนึ่ง กินในครัวเรือนหนึ่ง ส่ำนี้แหละพอ หัวมันนี่มันบ่ใคร่ได้กินดอก ปลากดนี่กินหม่องกินหน่อยๆ แต่ว่าขายแพงๆ นั่น มาแล้ว ถามแซ่บแล้ว มาแล้วครับ นกเขา นกเขามาขอกินข้าว คนถ่ากินสับลาบอยู่ อันนั้นบักนกพิราบ เออ บักนกโชคลาภว่าซั่น นกโชคลาภ มื้ออื่น มื้อแลงนี่ล่ะ มื้ออื่นนี่ล่ะ มื้อนี้วันที่ 15 แม่นติ แม่น มื้ออื่นนี่ล่ะ จักสิปาบปาบปาบนั่นน่ะ ตีกันแล้ว เห็นบ่ นั่นน่ะ ใช่ล่ะ ใช่ล่ะพุ่น ไปแล้วพุ่น ตีกันแล้วก็บินหนีตั๊ว เรื่องหยังกูสิอยู่ให้มึงตี สิว่าซั่นตั๊วเนาะ นี่ครับ อันนี้มันสิติด เฮาก็ต้องคอยเบิ่งอยู่เรื่อย หมักไว้แล้ว ย่างไว้เลยครับ หมักไว้แล้ว ย่างได้เลย เออ หมักไว้แล้ว เอือบไว้แล้ว หมักนะ บ้านข่อยเอิ้นเอือบ แม่นเอือบ เออ เอือบไว้แล้วครับ เอือบ เอียบครับ เอียบ เอียบ เอียบเกลือไว้แล้ว เอียบเกลือ บ้านกรุงเทพฯก็เรียกว่าหมัก แม่นบ่ เอียบเกลือ เอียบรสดี ผงชูรสก็ว่าไป เออ อยากให้มันนัว นั่นน่ะ ต้องกลับดูๆ มันน่ะ เห็นบ่มันติดอะ มันบ่มีเกล็ด เออ มันบ่มีเกล็ด มันติด ต้องคอยเบิ่ง มันติด อย่าให้มันนั่นแห้ง เออ นี่หนังติด แกะออก เมนูง่ายๆ แต่ว่าแซ่บ เมนูบ้านๆ เฮาเนาะ กินกับแจ่วบองครับ กับผักกระโดน ผักข้าวเหนียว กับข้าวเหนียวฮ้อนๆ เออ แจ่วบองก็มีแล้ว แม่น บ่มีแต่ผักกระโดน เออ เว้ย แซ่บหลายพี่น้อง เอาก็เอาหินออกตั๊ว ให้หน่อย ให้มันต่ำลง เออ ให้มันต่ำลงตั๊ว จั่งใกล้ไฟ เออ เศษลวดล้าง ปลากดมันเด้พี่น้องเอ้ย มันจะจวดแต่แซ่บพี่น้อง พุ้นน่ะ เนื้อมันบ่แห้งเด้ ย่อยใส่คือหมูนี่ล่ะ ส่ำปิ้งหมูพุ้นแหล้ว กินกับแจ่วบอง นี่แจ่วบองเฮา นี่พี่น้อง แจ่วบองเห็นบ่นี่ มีเรียบร้อยแล้วนี่ ยายตำมาให้ กินกับปิ้งปลากดมื้อนี่ อีแม่ตำมาให้แต่บ้านนอก ยายเฒ่าๆ อยู่บ้าน ตำมาแต่หนองบัวลำภูครับ ตำเองบ่ได้ซื้อเด้อ แจ่วบอง ปลาแดกกับปลาแดกเฮ็ดเอง แจ่วก็ตำเองเด้อ เฮ็ดเองซุอย่างครับ เฮ็ดเองบ่ได้ซื้อ เฮ็ดเองฮอดปลาแดก ปลาแดกก็ทำเอง หาปลามาแล้วก็หมักเอง ไม่ได้ซื้อเขา อยู่บ้านเฮามันดีแบบนี้แหละ คือมันไม่ได้ซื้อสักอย่าง ใกล้สุกแล้วครับ ใกล้สุกแล้ว ใกล้แล้ว ใกล้แล้ว ผักสวนครัว มีซุแนว จานก็บ่ต้องจานใหญ่ดอก จานน้อยละ มาตัวบ่กี่ตัว อันไหนตัวหนึ่ง อันนี้บ่ทันได้แหม สุกง่ายนะครับ เด้อ ซุมนี้ ปลากดอยู่ในประเภทปลาเนื้ออ่อนนะครับ เด้อ แม่น ปลาบ่มีเกล็ด อยู่ในประเภทปลาเนื้ออ่อนไม่มีเกล็ด ยาวยาว ก็ว่ายาวยาว เด้อนางเด้อ เด้อ เด้อนางเด้อ เติง เติง ม่วนสองคนแม่ลูก อารมณ์ดี เพราะว่าสิถืกรางวัลที่ 1 มื้ออื่น ถ้าทำวันที่ 15 ได้มื้อนี้ มื้ออื่นเลขออก มื้ออื่นเลขออก ก็เลยดีใจไว้ สุกแล้วหนึ่งตอน ก็เลยดีใจไว้ แล้วก็ตอนเล็กนี้สุกหรือยัง สุกแล้วครับ คือสวดจุ่มบุ่ม สุกแล้วครับ บาดเบิ่งดู ได้กินบ่ได้ ฮ้อนบ่ล่ะ ฮ้อนแน่อยู่ ลาท่านผู้ชมเฮา ส่ำนี้แหละครับ คลิปง่าย ๆ บัดทีนี้แล้วเด้อพี่น้องเด้อ ปิ้งก็สุกแล้วบัดนี้ ปิ้งปลากดว่าซั่น ปลากดว่า เข้ามาเบิ่ง กดไลค์ กดแชร์ กดติดตาม ซับสไครบ์ให้นำเด้อค่ะเด้อ เพื่อเป็นกำลังใจคนเฮ็ดคลิปเด้อ ขอให้ท่านผู้ชมจงอยู่ดีมีแฮงเด้อ ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีเด้อ การหาเงินหาทองขอให้โชค มีโชค มีลาภ หมานๆ เด้อ มื้ออื่นนี่วันที่ 16 เด้อพี่น้องเด้อ ถืกรางวัลที่ 1 เด้อ สาธุ